ހަސަން މެރިން ޕްރެޒެންޓްސް މަސްވާރު. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މަސްވާރު ޕްރޮގްރާމް ބަލަން ތިބި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އަދި މަސްވާރު ޕްރޮގްރާމަކީ މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ގުޅޭ ގޮތުން އަޅުމެން ކޮންމެ ހަފްތާއަކު ވެސް ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް މެދުވެރިކޮށް، މަސްވެރިކަމުގެ ދާއިރާއާ ގުޅޭ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް އަޅުމެން މިއަންނަނީ ހިއްސާކުރަމުން. އަދި މި ހަފްތާގެ ޕްރޮގްރާމް އަޅުމެން ހާއްސަކޮށްލާފަ މިވަނީ ކޫއްޑޫއިން. ކޫއްޑޫއަކީ މަސްވެރި ސިނާއަތުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ތަނެއް. އަދި ރާއްޖެއަށް ބާނާ މަހުގެ ވަރަށް ބޮޑު އިންސައްތައެއް ކޫއްޑޫގަ މަސް ކިރާކަން އަޅުމެންނަށް ފާހަގަ ކުރެވިގެން ދޭ. އަދި ރާއްޖޭން ބޭރަށް މަސް ބޭރުކުރުމުގެ ކޫއްޑޫއަކީ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ތަނެއް. އެހެންކަމުން މިކަމާ ބެހޭ ގޮތުން އަޅުމެން މި ހަފްތާގެ ޕްރޮގްރާމް ހާއްސަކޮށްލާނީ އަޅުގަނޑުމެން މި ތިބީ ކޫއްޑޫ ފިޝަރީޒް ކޮމްޕްލެކްސް އަދި މި އޮފީސް ކުރިމަތީގަ އަޅުގަނޑާ އެކީގަ ރީޖަނަލް މެނޭޖަރ އަޙްމަދު ރީހާން އަދި މި ހުންނެވި. މި ރީހާން ވަރަށް އުފާވެއްޖެ އިނގޭތޯ ބައްދަލުވީމަ މިކަހަލަ ވަގުތުކޮޅެއްގަ. ދެން އަޅުގަނޑު މި ފާހަގަ ކުރި ގޮތަށް ކޫއްޑޫއަކީ ވަރަށް ގިނަ ބައެއްގެ އުއްމީދުތަކާ ގުޅިފަ އޮތް ކުންފުންޏެއް. އެހެންނުތޯ؟ ހާއްސަކޮށް މަސްވެރި ސިނާއަތުގެ ވަރަށް ގިނަ ކަންކަމާ ކޫއްޑޫއާ ގުޅިފަ މި އޮންނަނީ. މަސްވެރިން ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން ބޭނުންވާ ކުންފުންޏެއް، ވަރަށް ރަނގަޅު ގޮތުގަ ކުރިއަށް ދާން ބޭނުންވާ ވެސް ކުންފުންޏެއް. އެމަރުތަނަސް ކޮބާތޯ ކުންފުންޏާ ދޭތެރޭގަ ދެކެވަޑައިގަންނަވާ ގޮތަކީ؟ ދެން ކޫއްޑޫއަކީ މިފްކޯގެ ސައިޓެއް އަޅުގަނޑުމެންނަކީ. އާދެ. މިފްކޯގެ ތިން ސައިޓުން މާ އެއް ސައިޓް މި. އާދެ، ކޫއްޑޫއަކީ ދިވެހިރާއްޖޭގެ މަސްވެރިކަމުގެ ސިނާއަތުގަ ގާފަލި ދެކުނު އެއީ 60% މަސްވެރިކަން ކުރާ ހިސާބު. މިތަނަކީ މި އެންމެ ގިނަ އަދަދަކަށް ދުވާލެއްގެ މައްޗަށް މަސް ގަނެ، މަސް ސްޓޯރޭޖްކޮށް އަދި އެ މަސް އެކްސްޕޯޓް ކުރާ ތަނަކީ ކޫއްޑޫއިން ދިވެހިރާއްޖެއިން ބޭރަށް. މިހާރުވެސް އަޅުގަނޑުމެން މިވަގުތުވެސް ހަމަ ކެރިއާ ބޯޓެއް ލޯޑު ކުރުމުގެ މަސައްކަތް ކުރިއަށް އެބަދޭ. އެއީ ތައިލެންޑަށް މަސް ބޭރު ކުރުމަށްޓަކާ. އަދި ދިވެހިރާއްޖެއަށް މި ލޯކަލް ޕްރޮޑަކްޝަނުގެ އައިޓަމްތަކާ މި ހުރިހާ ވެރައިޓީސްތަކަކީ ކޫއްޑޫއިން ތައްޔާރުކުރާ އެއްޗެހިތައް، ރިހާކުރާ ވަޅޯމާ މިކަހަލަ ކަންތައް. އޯވަރޯލްކޮށް ކޫއްޑޫއަކީ މި ސިނާއަތުގެ މި މިފްކޯގެ ދިވެހިރާއްޖޭގެ މަސްވެރިކަމުގެ ސިނާއަތުގެ މާ އެއް ތަބު. ދެން އަޅުގަނޑުމެން އަބަދުވެސް މި އުއްމީދު ކުރަނީ މިއަށްވުރެ ރަނގަޅަށް މިތަން އިތުރަށް ކަންތައްތައް ފަހިވެގެން ގޮސް އަދި މިއަށްވުރެ ފުޅާކޮށް މިކަން ކުރެވޭނެ ވަސީލަތްތައް ގާއިމް ކުރެވިގެން ދިޔުން. އެއީ އަޅުގަނޑުމެން އަބަދުވެސް މި އުއްމީދު ކުރަމުންދާ އަޅުގަނޑުމެން މި މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ހަމަ މެދުކެނޑުމެއް ނެތި ކުރިއަށް އަޅުގަނޑުމެން މި ގެންދަނީ. މިއަށްވުރެ ވެސް، މިއަދަށްވުރެ މާދަމާ ފަހި ގޮތަކަށް މަސްވެރިކަމުގެ ސިނާއަތު މަސްވެރިންނަށް ފަސޭހަ ގޮތަށް އަދި މިތާގަ މަސައްކަތް ކުރާ، މި ކުންފުނީގެ މަސައްކަތް ކުރާ މުވައްޒަފުންނަށް ވެސް ފަސޭހަވާ ކަހަލަ ގޮތަކަށް މި އިންތިޒާމު ކޮށްގެން މިތި ކުރިއަށް ގެންދެވޭ ގޮތަށް. އަދި މި ކޫއްޑޫއާ މި ކުންފުންޏާ ހަވާލުވި އިރުގަ މި ހަމަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް ހުރި އެހެންނޫންތޯ؟ އާދެ، މިއަދު އެހެންނަމަވެސް އެ ގޮންޖެހުންތަކުން ވަރަށް ބޮޑު ބައި ކުޑަ ކުރެވިއްޖެ ކަމަށް ގަބޫލު ކުރެވެނީ. ކިހިނެއްތޯ މިހާރުގެ ހާލަތަކީ؟ އިރާދަކުރެއްވިއްޔާ ކުރިއަށްތުރެ މިހާރުގެ ހާލަތު އިރާދަކުރެއްވިއްޔާ ރަނގަޅު. އެހެންނަމަވެސް މި އަޅުގަނޑުމެން މި ސިނާއަތުގެ މަސްވެރިކަން ދާ ގޮތުން ބައެއްފަހަރު މަސްވެރި ސީޒަނެއްގަ އަޅުގަނޑުމެންނަށް އޯވަރޯލްކޮށް ހަމަ މި ފުލްވެފަ އަޅުގަނޑުމެން ތިބެނީ ގިނަ ފަހަރަށް. އެއީ މަސްވެރިން މި ކޫއްޑޫއަކީ ދުވާލެއްގެ މައްޗަށް މަސްވެރި ސީޒަނެއްގެ ގާތްގަނޑަކަށް 70 ނޫނީ 50ކަށް ދޯނި ވަންނަ ތަނެއް އޯވަރޯލްކޮށް. ދެން އަޅުގަނޑުމެން އެ މަސް އަޅުގަނޑުމެންގެ ސްޓޯރޭޖް ފުލްވުމާ ގުޅިގެން ދެން އަޅުގަނޑުމެން ދެވަނަ އޮޕްޝަނަކަށް އަޅުގަނޑުމެން އެކި ތަންތާ އަޅުގަނޑުމެންގެ ވެސަލްތަކު، މަދަ ވެސަލް ކަހަލަ ވެސަލްތަކުގަ މަސް ރައްކާކުރު އެއްޗެއް ވީހާވެސް އަވަހަށް އެކްސްޕޯޓް ކޮށްލެވޭތޯ އަޅުގަނޑުމެން ޓާގެޓަކަށް އަބަދުވެސް މި ވަނީ. މި އަނެއްހެން އަޅުގަނޑުމެންނަކަށް އުނދަގޫތައް ކަންތައްތައް ހުރޭ ބައެއް ފަހަރު. ކޮންމެ ގޮތެއް ވިޔަސް މި ސިނާއަތުގެ މިތާގެ ކެޕޭސިޓީއަށް ބަލާ ނުކަތާ ވަރަށް މަސް އެބަ ބާނާ މަސްވެރިން. އަޅުގަނޑުމެން އަބަދުވެސް އެދެމުންދަނީ މިތާގެ ސްޓޯރޭޖް ބޮޑުވުން. އެ އަޅުގަނޑުމެންގެ މައިގަނޑު އެއްކަން. އިރާދަކުރެއްވިއްޔާ މިހާރު މި ސްޓޯރޭޖް 4000 ޓަނުގެ ސްޓޯރޭޖެއް އެޅުމަށްޓަކާ މަސައްކަތް ކުރިއަށް ދިއުމަށް ތައްޔާރުވަމުން ކޫއްޑޫ މިދަނީ. މި ދެންމެ ތި ރީހާން ފާހަގަކުރެއްވި ގޮތަށް މި މަސް ވަރަށް ބާނާ އެހެންތޯ؟ މަސްވެރި ސީޒަނެއްގަ މަސް ވަރަށް ގިނައިން ބާނާ. މިއަދު މަސްވެރި މި ސިނާއަތް ކިހިނެއްތޯ ސިފަކުރަނީ؟ ދޯނިތައް ވެސް ވަރަށް ބޮޑެތި. އަޅުމެންނަށް މިވީ ގާތްގަނޑަކަށް ތިން ދުވަހު ކޫއްޑޫގެ ހޭދަ ކުރިއިރު ފާހަގަކުރެވިގެން ދިޔަ ވަރަށް ބޮޑެތި ދޯނިތައް ކައިރިވެސް ކުރޭ. މަސްވެރިކަން ދަން ދުވަސްވަރަކަށް ވިޔަސް ކިހިނެއްތޯ ފާހަގަކުރެވެނީ؟ މިހާރު މި ދޯނިތައް މިހާރު ހުރިހާ ދޯންޏެއް މިވަނީ ޒަމާނީ ފެންވަރަށް ހެދިފަ. މަސް ދޯނިތައް މިވަނީ އޯވަރޯލްކޮށް ހުރިހާ މި ގިނަ ދޯނިތައް އައިސް ޕްލާންޓްތައް މިހާރު މިވަނީ ތައްޔާރު. ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑުމެން މި މަހުގެ ޓެމްޕަރޭޗަރ އަޅުގަނޑު މަސް ގަންނައިރު ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އިސްކަންދޭ ކަންތައްތަކުގެ ތެރޭގަ ޓެމްޕަރޭޗާ ހުރުމާ ހިސްޓަމިންއާ މިކަހަލަ ކަންތައްތަކަށް އަޅުގަނޑުމެން ޗެކް ކުރާނަން އަބަދުވެސް މަސްތައް މަހުގެ ކޮލިޓީއެއް ހުރެގެން އަޅުގަނޑުމެން އެ މަސްތައް އެކްސްޕޯޓް ކޮށް މި ލެވެނީ. އަޅުގަނޑުމެން އެކްސްޕޯޓް ކޮށްލެވުމަށްޓަކާ ބޭނުންވާނެ މަހުގެ ކޮލިޓީއާ މަހުގެ އެ ހުރިހާ ކަންތައްތައް އަޅުގަނޑުމެން މިކޮޅު ކިއުއޭއިން ބެލުމަށް ފަހުގަ އަޅުގަނޑުމެން މަސް ގަނެ މި ކަންތައްތައް ކުރަން. ދެން އޯވަރޯލްކޮށް އަޅުގަނޑުމެން މަސް އަޅުގަނޑުމެންގެ މި ގިނަ ފަހަރު މި ދޯނިތައް ގިނަވުމުގެ ސަބަބުން، ލައިނުތައް ގިނަވުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ދުވާލެއްގެ މައްޗަށް އޯވަރޯލްކޮށް މަސްވެރި ސީޒަނެއްގެ އަޅުގަނޑުމެން ކިރާ މަސް މިތަނަށް ހަދަން 600، 500 ޓަނުގެ މަސް. އެއީ އަޅުގަނޑުމެންގެ ބްރޭނަށާ އަޅުގަނޑުމެންގެ މި ވެސަލްތައް ލައިގެން އަޅުގަނޑުމެންގެ ޓޯޓަލް ފިގާ ގާތްގަނޑަކަށް 680، 500 ނޫނީ 450 ޓަނުގެ މަސް އަޅުގަނޑުމެން ޑެއިލީކޮށް ކޫއްޑުއަށް ފްލީޓަށް އެބަ ނަގަން. އެހެންނަމަވެސް، އެ ދޯނިތައް ގިނަވުމުގެ ސަބަބުން ބައެއް ދޯނިފަހަރު އޮޑިފަހަރު ޒަމާނަށް ފެންވަރަށް ހަދާފަ އޮޑިފަހަރު ވުމާ ގުޅިގެން ބައެއް އޮޑިފަހަރުގެ މިހާރު މި 40 ނޫނީ 50، 35 ޓަނުގެ މަސް އުޅޭ. އޯވަރޯލްކޮށް ކޮންމެ ދޯންޏެއްގެ މަދުވެގެން 30އަކަށް މީހުން ތިބޭނެ. ކޫއްޑުއަކީ ދުވާލެއްގެ މައްޗަށް ގިނަ އަދަދެއްގެ މީހުން އަރާ ފައިބާ ތަނެއް މަސްވެރިން. މި ރިހާން ވާހަކައިގަ ފާހަގަކުރެއްވި އާ ފެސިލިޓީސްއެއް އެބަ ލިބޭ އެހެންތޯ؟ އާދެ. މި މަސް ކިރުމަށް ހަމަ ޔަގީނުން ވެސް އަވަސްތަކެއް ވެސް ވެގެންދާނެ. ތިބޭފުޅުން ސްޓޯރޭޖް ކުރުމަށްޓަކާ ވެސް ވަރަށް ބޮޑެތި ލުއިތަކެއް ލިބިދާނެ. ކޮބާތޯ އޭގެ ތަފްސީލް؟ މިހާރު އޭގެ އަޅުގަނޑުމެން މިހާރު ބްރޭން މަސައްކަތް ފުރަތަމަ ކަމަކަށް މި މިފްކޯއިން ކޫއްޑޫގަ ބްރޭން ފެސިލިޓީއެއް މި ގާއިމް ކުރަމުން އެބަދޭ. އިރާދަކުރެއްވިއްޔާ އެހާ ގިނަ ދުވަސްތަކެއް ނުވަނީސް އޭތި ނިމިގެން ދާނެކަން އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑު އުއްމީދެއްވޭ. އޭގެ އިތުރުން ސައުދީ ފަންޑުން މިފްކޯ މި ކޮށްދެއްވާ ކަންތައް ތެރޭގަ ސައުދީ ފަންޑުގެ އެހީގެ ދަށުން މިތަނުން އެބަ އަޅާ 4000 ޓަނުގެ ކޯލްޑް ސްޓޯރޭޖެއް. އެހެން ކަމަށް ވާނަމަ އަޅުގަނޑުމެންނަށް ފަސޭހަކަމާއެކު މަސްވެރިކަމުގެ މި ސިނާއަތުގަ މި މިހާރަށްވުރެ ގިނަ މަސް ދުވާލެއްގެ މައްޗަށް މިހާރު 600 ނޫނީ 450 ޓަނުގެ މަސް އަޅުގަނޑުމެން ކޫއްޑުއަށް ކިރާ ކަމަށް ވާނަމަ، ކުރިއަށް އޮތްތާގަ ބްރޭނާ ކޯލްޑް ސްޓޯރޭޖް އިންސްޓޯލްކޮށް އެތަންތައް އޮޕަރޭޝަން އައުމަށް ފަހު އަޅުގަނޑުމެންނަށް މީގެ ޑަބަލް ވެގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. ގާތްގަނޑަކަށް މި ހަމަ އެއްވެސް ކިއުލައިނަކާ ނުލާ އޭރު ހަމަ އެދުވަހެއްގެ ބާނާ ހުރިހާ މަހެއް ރައްކާތެރިކަމާއެކު ފްރެޝް ކަންމަތީގެ މަސްތައް ކޫއްޑުއަށް ގަނެވިގެން ދާނެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. މިހާރު ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް މިވީ ތިން ހަތަރު މަހެއްގެ ތެރޭގަ ވަރަށް ބޮޑަށް ފާހަގަކުރަން ދޭ އެއްކަމެއް ކަންނޭނގެ އެއީ މިހާރު މަސްވެރިންނަށް ފައިސާ އެބަ ދޫކުރެވޭ ގަވާއިދުން. އެހެންނޫންތޯ؟ އެއީ ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަންނޭނގެ މިހާރު ކޫއްޑުއަށް ލިބިގެން ދިޔަ. ކިހިނެއްތޯ؟ އެއީ އަޅުގަނޑުމެން މި ރައީސްގެ ވައުދާ އެއްގޮތަށް މިހާރު ހަމަ މިއަދު ބާނާ މަހުގެ ފައިސާ 24 ގަޑިއިރު ހަމަ ނުވަނީސް މިފްކޯއިން އެބޭފުޅުންނަށް ހަމަ ފައިސާ ރައްދުކޮށްދޭ. އޭގެ ސަބަބުން އަޅުގަނޑުމެން އެއްވެސް ކަހަލަ މި ހަމަ މަސްވެރިންނަށް އަޅުގަނޑުމެންނާ އެއްވެސް ކަހަލަ ހިތްނުތަނަވަސްކަމެއް ނޯވެ. ވަރަށް ހިތްހަމަ ޖެހިގެން މަސް ކިރުމާ އަދި މަސްވެރިންގެ ކަންތައްތައް ހަމަ ވަރަށް ރަނގަޅަށް މިހާރު އަޅުގަނޑުމެންނަށް މެނޭޖް ކުރުމުގެ ފުރުސަތުތައް ފަހިވެގެން މިދަނީ މަސްވެރިންނަށް ފައިސާ ދޭތީ. ރޭހާން ގަބޫލުކުރާ ގޮތުގަ މި ދާއިރާއަކީ، ރާއްޖޭގެ މަސްވެރިކަމުގެ ދާއިރާއަކީ ކިހާ ބޮޑު މަންފާއެއް ސަރުކާރަށް ނޫނީ ދައުލަތަށް ލިބިދާނެ ދާއިރާއެއްތޯ؟ ވަރަށް މަދު ބަޔަކަށް ލިބިގެން މިދަނީ. މި ސިނާއަތަކީ ދިވެހި ރާއްޖޭގެ ދިވެހިންގެ ލެޔަކީ މަސްވެރިކަމުގެ ސިނާއަތް. އަޅުގަނޑުމެން ކޮންމެ ފަދަ ހާލެއްގެ ޖެހުނު ކަމުގަ އުޅުން ޖެހުނު ކަމުގަ ވިޔަސް މަސްވެރިކަމުގެ ސިނާއަތުން ގައުމު ހިފަހައްޓާ ގައުމު ހަމަމަގަށް އެޅުވުމަށްޓަކާ ކުރެވެން ހުރިހާ މަސައްކަތަކީ މި މަސްވެރިކަން. ދޮށީގެ މަސްވެރިކަމަކީ ދިވެހިންގެ ތެރޭ ހަމައެކަނި އަޅުގަނޑުމެން ގައުމުން އެހެން ގައުމަކަށް އެކްސްޕޯޓް ކޮށްލެވޭ ހަމައެކަނި އެއްޗަކީ މަސް. އަޅުގަނޑުމެން މިފަދަ ކަންތައްތައް އިތުރަށް އަޅުގަނޑު އުއްމީދަކީ މިއަދަށްވުރެ ރަނގަޅަށް މާދަމާ މިއަށްވުރެ ގިނަ އެކި ގައުމުތަކަށް މަސް އެކްސްޕޯޓް ކުރެވޭނެ މި ކަންތައްތައް އެރޭންޖް ކުރެވޭތޯ އަޅުގަނޑުމެން ހައްތާވެސް މަސައްކަތް މި ކުރަނީ. ތަންތަން އަޕްގްރޭޑްކޮށް އެތަންތަނަށް ބޭނުންވާ އިތުރު ކަންކަން އާއްމުކޮށް ކޫއްޑުއަކީ މި ވަގުތު މި މިފްކޯގެ މާ އެއް ފްލީޓު ކަމުގަ ހަމަ ޔަގީނުން ވެސް މި ކޫއްޑު އަޅުގަނޑު މިއަށްވުރެ ރަނގަޅަށް މިތާގެ މެޝިނަރީޒްއާ ނޫނީ މިތާގެ އެ ތަންތަން ގާއިމް ކުރެވި ވާނަމަ އިތުރަށް އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުން މަސްވެރިކަމުގެ ސިނާއަތަށް ހަމަ ރަނގަޅު ވެގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ސަބަބަކީ ދިވެހިރާއްޖޭގެ ދެކުނުގެ މަސްވެރިކަމަކީ 62% މި ގައުމަށް ބާނާ މަސް ކިރާ ތަން ކޫއްޑުއަކީ. ކޫއްޑޫގެ މިވަގުތު އަޅުގަނޑުމެންގެ މި އިންނަނީ ކަލެކްޓާ ވެސަލްއާ މަދަ ވެސަލްތައް ޓޯޓަލީ އަށް ވެސަލް އަޅުގަނޑުމެން މި ގެންގުޅެނީ. އޭގެ ތެރޭ ކަލެކްޓާ ވެސަލް ގޮތުގަ ހަތަރު ވެސަލް، ބާކީ ތިބި އަޅުގަނޑުމެން މަދަ ވެސަލްތައް ހުންނާނެ. އެއީ ޑެއިލީ ބައި އަޅުގަނޑުމެންގެ ވެސަލްތައް ބަނދަރުތަކުގަ ތިބެގެން މި ހަމަ ބޯޓު ފުލްވުމާ އެކު މިކޮޅަށް އަނބުރާ އަންނަނީ އައިސް އަންލޯޑް ކުރަން އެމީހުން ކުރިޔަށް ގެންދަވާނެ. އަޅުގަނޑުމެން އަތުގަ މިސާލަކަށް ޑެއިލީ މަހާ ކަލަމިންޖަށް 100 ނޫނީ 80 ވަރަކަށް ޓަނޭޖް ދުވާލެއްގެ މައްޗަށް ކިރާލެވޭ ކެޕޭސިޓީ ހުރި ބޯޓެއް. ޖަޒީރާ 103 ޑެއިލީ 50އަކަށް ޓަނުގެ މަސް ނަގާ ބޯޓެއް. އެ ބޯޓަކީ، އެ ބޯޓުތައް މިކޮޅަށް އަނބުރާ ރިޓާން ވަނީ ހަމަ 300 ނޫނީ 250 ޓަނުގެ މަސް އެ ކޯލްޑް ސްޓޯރޭޖް ލެވުމަށް ފަހުގަ އެބޭފުޅުންގެ ބޯޓު ފުލްވުމާ އެކު މިކޮޅަށް އަނބުރާ ރިޓާން ވަނީ. އަޅުގަނޑަށް ފާހަގަކުރެވިގެންދޭ އަބަދުވެސް ދެން ކޫއްޑޫއާ ދޭތެރޭގަ ކޮންމެސް ވަރަކަށް ހިތް ނުތަނަވަސް ކަމެއް އަބަދުވެސް އޮވޭ. ކުންފުނި ވަރަށް ހާލުގަ އުޅޭކަމުގެ ވާހަކަ އަބަދުވެސް އަޑު އިވޭ. އެހެންނަމަވެސް މި ދާއިރާއަކީ ދެރަ ނިކަމެތި ދާއިރާއެއް ނޫން. އެހެންތޯ؟ ކިހިނެއްތޯ؟ މި ދާއިރާއަކީ މި ވަޒީފާ އަދާކުރަން އެންމެ ހިތްހަމަޖެހިގެން ވަޒީފާ އަދާ ކުރެވޭނެ ކަހަލަ ފެސިލިޓީއާ ކަންކަން ގާއިމްކުރެވިފައިވާ ދާއިރާއެއް. ހަގީގަތުގަ އަޅުގަނޑަށް މިހާރު ގަބޫލު ކުރެވޭ ގޮތުގަ މަސްވެރިންނާ މިފްކޯއާ ދޭތެރޭގަ އަދި ކޫއްޑުއާ ދޭތެރޭގަ މިހާރަކަށް އައިސް އެއްވެސް ހިތްނުތަނަވަސްކަމެއް އޮންނަންޖެހޭ އެއްވެސް ސަބަބެއް އަޅުގަނޑަށް ގަބޫލެއް ނުކުރަން. ހަމަ ޔަގީނުން ވެސް މަސްވެރިންނަށް އަތްފޯރާ ފަށުގަ މަސް ކިރުމާ މަސްވެރިންނަށް ދޭންޖެހޭ ފައިސާއެއް ހަމަ ވީހާވެސް އަވަހަށް 24 ގަޑިއިރު ހަމަނުވަނީސް މަސްވެރިންނަށް ވާސިލް ކޮށްދީ، ރިޓާން ފައިސާ ދީ، މިކަންތައްތައް މިހާރު އަޅުގަނޑުމެން ކުރިއަށް ގެންދަނީ ވަރަށް ތަރުތީބުން. އަޅުގަނޑުމެން އަބަދުވެސް އުއްމީދަކީ މިއަދަށްވުރެ ވެސް ހަމަ ރަނގަޅަށް މާދަމާގަ މަސް ކިރުމާ މަސް އިތުރަށް ކިރާ އެމީހުންނަށް ދޭންޖެހޭ ފައިސާ ވީހާވެސް އަވަހަށް ދީ، މަސްވެރިކަމުގެ ސިނާއަތު އިތުރަށް ފުޅާ ކުރެވޭތޯ އަޅުގަނޑު އަބަދުވެސް އުއްމީދަކީ މި ސިނާއަތުގަ. މަސްވެރި ސަރަހައްދަކަށް ނިސްބަތްވާ ބޭފުޅެއް ރިހާނަކީ. އެހެންވީމަ އެ މަސްވެރިންގެ ލޭ ހަމަ ޔަގީނުންވެސް ހަށިގަނޑުގެ ތެރޭގަ ހިނގާނެ. ކުންފުންޏާ ދޭތެރޭ ކޮބާތޯ ކުރާ އުއްމީދަކީ ތަސައްވުރަކީ؟ އަޅުގަނޑުގެ އަބަދުވެސް އުއްމީދަކީ މިފްކޯ މި އިތުރަށް ފުޅާވެ، ދިވެހިރާއްޖޭގެ މިފްކޯގެ ސަބަބުން ދިވެހިރާއްޖޭގެ ކަންތައްތައް ރައްޔިތުންނަށް ލިބެންޖެހޭ ބައިވަރު ކަންތައްތައް، އެހީތަކާ ރައްޔިތުންނަށް ލިބެންޖެހޭ އިތުރު ވަސީލަތްތައް ގާއިމްވެ، އަޅުގަނޑުމެން މި މަސްވެރިކަމުގެ ސިނާއަތަށް ރަނގަޅު ހެޔޮ އަގެއްގަ ރައްޔިތުންނަށް މަސް، ރައްޔިތުން އަތުން ގަނެ، ރައްޔިތުން ބޭނުންވާ މަންޒިލަށް ދިއުމުގެ ފުރުސަތުތައް ފަހިގޮތުން ހަމަ ޔަގީނުންވެސް މިފަދަ ފުރުސަތެއް އަޅުގަނޑަށް ލިބިގެން ދިޔުމުން އަޅުގަނޑު ހަމަ ހިތުގެ އެންމެ އަޑިން ހަމަ އުފަލާއެކު މިފްކޯއަށް ހަމަ ޝުކުރުވެރިވަން. އަދި ހާއްސަކޮށް އަޅުގަނޑުމެންގެ މިހާރު ސީއީއޯ ފަރުހަތު، އަޅުގަނޑުމެންގެ ސީއީއޯގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ދޭންޖެހޭ ފުލް ސަޕޯޓަކީ ހަމަ މިހާރުވެސް ހަމަ މެދުކެނޑުމެއް ނެތި އަޅުގަނޑުމެން އެދޭ ކޮންމެ ފަދަ ކަމެއް، ކޮންމެ ފަދަ ވަގުތެއްގަ ދެމުން ދިޔުމަކީ އަޅުގަނޑު ވަރަށް ހަމަ އުފަލާއެކު ޝުކުރު ދަންނަވަން އަޅުގަނޑުމެންގެ ސީއީއޯއަށް. ހަމަ ޔަގީނުންވެސް ކޫއްޑުއަކީ އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެން މިހާރު މިކުރާ މަސައްކަތަށްވުރެ ޑަބަލް މަސައްކަތް އިތުރަށް ފުޅާވެގެން ދާނެ ކަމަށް އަޅުގަނޑު އަބަދުވެސް އުއްމީދު ކުރަނީ. ކުރިއަށްވުރެ ކޫއްޑޫ ހަމަ ރަނގަޅު މަންޒިލަކަށް ގޮސް ކޫއްޑޫއިން ޑައިރެކްޓް އިތުރު ގައުމުތަކަށް ބޯޓު ބޭރުކުރުމުގެ ފުރުސަތުތައް ފަހިވެގެން ދިޔުން އަޅުގަނޑު އަބަދުވެސް އެދުމަކީ. ރިހާން، މި ކުންފުންޏާ ދޭތެރޭގަ ވަރަށް މި އުފާވެރި ވާހަކަތަކެއް ހިއްސާ ކުރެއްވި. މި ކުރިމަގުގަ ހަމަ ވަރުގަދަ ކުންފުންޏަކަށް ވެގެން ދާނެ ކަމުގެ އުއްމީދު ވަރަށް ގިނަ ދިވެހިންނަށް އެބައޮތް މި ކުންފުންޏާ ދޭތެރޭގަ. ކޮބާތޯ ރިހާނުގެ މި ކުންފުންޏާ މެދު ކުރާ ތަސައްވުރަކީ؟ އަޅުގަނޑުގެ އަބަދުވެސް ތަސައްވަރަކީ ދިވެހިރާއްޖެއިން ބޭރަށް މަސް ގެންދިއުމަށްޓަކާ އަޅުގަނޑުމެން އަމިއްލަ ވެސެލްއެއްގަ މަސް ގެންގޮސް، އަދި އަޅުގަނޑުމެން ކުންފުންޏަށް އިތުރު ފައިދާތަކެއް އޭރު ފުރުސަތުތައް ފަހިވެގެންދާނެ. އަޅުގަނޑުމެންގެ އަމިއްލަ މެޓީރިއަލް މިތަނަށް އެތެރެވުމުގެ ފުރުސަތާ އަދި އަޅުގަނޑުމެންނަށް ލިބެންޖެހޭ މިހާރު މިކުރާ ކޯސްޓް ކުޑަކޮށް އަޅުގަނޑުމެންނަށް ހަމަ ރަނގަޅު އިންކަމެއް ޖެނެރޭޓް ކުރުމުގެ ފުރުސަތެއް އެއީ މިފްކޯގެ އަމިއްލަ ވެސެލްއެއްގަ ދިވެހިރާއްޖެއިން ބޭރަށް މަސް ގެންދިއުމުގެ ފުރުސަތު ލިބިގެން ދިޔުން. އެއީ އަބަދުވެސް އަޅުގަނޑު އެދޭ އެދުމެއް. އަޅުގަނޑުގެ ހަމަ ހުވަފެނަކީ އިރާދަކުރެއްވިޔާ ކޮންމެސް ދުވަހަކުން މިފްކޯގެ މި ކެރިއަރެއްގަ މަސް ބޭރުކުރެވިގެން ދާތަން ފެނިގެން ދިޔުން. އަޅުގަނޑުމެން އަމިއްލަ ކެރިއަރުގަ މި މަސް ބޭރުކުރުމުގެ އިތުރުން އަޅުގަނޑުގެ އެންމެ ބޮޑު އެދުމަކީ މި ބޭންކޮކް ތަންތަނަށް އަޅުގަނޑުމެން މަސް ބޭރުކުރާއިރު އަޅުގަނޑުމެން ކެރިއަރުން އާއްމު ރައްޔިތުންގެ މުދާ މިކޮޅަށް އެތެރެކޮށް ވިޔަފާރި އިތުރަށް ފުޅާކޮށް މުދާ ހާބަރެއްގެ ގޮތުގަ މިތާ ބޭނުންކުރުން. އަޅުގަނޑު މިތާ ޕޯޓެއްގެ ގޮތުގަ ވިޔަފާރި ޕޯޓެއްގެ ގޮތުގަ ބޭނުންކޮށްފި ކަމަށް ވާނަމަ އަޅުގަނޑުމެންނަށް ގޮއްސަ ބޯޓު އަންލޯޑް ކުރުމަށްފަހު އަންނަ ދަތުރުތަކުގަ އަޅުގަނޑުމެން ރައްޔިތުންގެ މުދާތައް ގެނެސް އެމީހުން މިތާގަ އެއްޗިތައް މިތާ ޕޯޓުން ބަޔަކަށް އެއްޗިތައް ގެންދެވޭނެ މަގު ފަހިވެގެން ދިޔުން. އޭރަށް މިތަން ވެގެން ދާނީ ވިޔަފާރި ހާބަރެއްގެ ގޮތުގަ. އޭރު އެއީ އަޅުގަނޑުގެ ހަމަ ވަރަށް ބޮޑު އެދުމެއް. ހަމަ އަބަދުވެސް ދެކެން ބޭނުންވާ އެއް ދުވަސް އެ ދުވަހަކީ. އާދެ، ހަމަ އުއްމީދު ކުރަނީ އިރާދަކުރެއްވިޔާ ތި ދުވަސް ހަމަ ފެނިގެން ދާނެ ކަމަށް، ރިހާނުގެ ތި ތަސައްވުރު އިރާދަކުރެއްވިޔާ ހަގީގަތަކަށް ވެގެން ދާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. Hassan Marine presents މަސްވަރު. އަހަރެން ބޭނުމޭ ހިނގާށޭ، ދުވާށޭ، ފަތާށޭ، މަސްބާނާށޭ، ދޮންވެލީގެ ގޮނޑުދޮށުގަ އޮށޯވެ އޮންނާށޭ، މަށާ އެކީ ނަށާ. ކޫއްޑޫ ފިޝަރީޒް ކޮމްޕްލެކްސަކީ ވަރަށް ބޮޑު އޮޕަރޭޝަންތަކެއް ހިންގާ ތަނެއް. އަދި މި ތަނުގަ އެތައް ސަތޭކަ މުވައްޒަފުންނެއް އެބަ ހަރަކާތްތެރިވޭ، ތަފާތު އެތައް ކަމެއް މިތާ ކުރެވެމުންދޭ. އަދި އަޅުގަނޑާ އެކީގަ މި ހުންނެވީ އޮޕަރޭޝަން މެނޭޖަރ އަލީ ނާސިރު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑު މި ފާހަގަކުރި ގޮތަށް މީ ވަރަށް ބޮޑެތި ޒިންމާތަކެއް އުފުލާ ކުންފުންޏެއް މީ، އެހެންނޫންތޯ؟ މި އޮޕަރޭޝަން މެނޭޖަރ ޒިންމާ ވަރަށް ބޮޑުވާނެ. އެކި އެކި ޑިޕާޓްމަންޓުތަކަށް މިތަން ގާއިމް ކުރެވިފަވާއިރު ވަރަށް ގިނަ އަދަދެއްގެ މުވައްޒަފުން ވެސް އެބަ ހަރަކާތް، ވަރަށް ތަފާތު އެކި ކަންކަން ކުރާ ތަނެއްގެ ގޮތުގަ ފާހަގަ ކުރެވެނީ އިނގޭތޯ. މި ކިހިނެއްތޯ މިތަން މިހާރު މަސައްކަތް ބެހިފަ މި އޮންނަނީ؟ މިހާރު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ފުރުސަތަށް. އޮޕަރޭޝަން ޑިޕާޓްމަންޓުގަ މި އާއްމުކޮށް މި ހިނގާ މަސައްކަތްތަކަކީ މަސްވެރިން ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުން މަސްވެރިން ބާނާ މަސް ކަލެކްޓް ކޮށްގެން، ކޫއްޑުއަށް ކަލެކްޓް ކޮށްގެން، އެ މަސްތައް މި ފްރީޒް ކޮށްފަ، ރާއްޖޭން ބޭރަށް މި އެކްސްޕޯޓް ކުރުމުގެ މަސައްކަތް މެއިންކޮށް މިކޮޅުން މި ހިނގަނީ. ދެން މި ކުންފުނި މި މިތާގެ މަސައްކަތްތައް ބެހިފަ މި އޮންނަނީ ކިހިނެއްތޯ، ކޮން ކޮން ގޮތަކަށްތޯ ރާވާލެވިފަ ވަނީ؟ މި އޮޕަރޭޝަނަކީ 24 ގަޑިއިރުގެ މި މަސައްކަތް ކުރިއަށް ހިނގާ އޮޕަރޭޝަނެއް. އެގޮތުން މި އޮޕަރޭޝަންގެ މި ހަރަކާތްތެރިވަނީ އާއްމުކޮށް އެއްގަމުގަ މި ކޫއްޑޫ ޖެޓީއަށް މަސް ގަތުމާ، ދެން ކަލެކްޓާ ބޯޓް ފަހަރާ މަދަ ބޯޓް ފަހަރު ބޭނުންކޮށްގެން އެކި ސަރަހައްދުތަކުގެ ބަނދަރުތަކަށް ފޮނުވައިގެން އެ ސަރަހައްދުތަކުގެ މަސްވެރިން ބާނާ މަސް މިކޮޅަށް ކަލެކްޓް ކުރުމުގެ މަސައްކަތް. ކިހާ އަދަދެއްގެ މުވައްޒަފުން މިހާރު ހަރަކާތްތެރި އެބަ ވޭތޯ މި އޮޕަރޭޝަންގަ؟ ދެން އަދި މި މުވައްޒަފުންނަށް ބަލާއިރުގަ ކިހިނެއްތޯ، ދަތިތައް އެބަ ހުރިތޯ؟ މިހާރު ގާތްގަނޑަކަށް މި އޮޕަރޭޝަންގެ މަސް ގަތުމުގެ މި ހުރިހާ މަސައްކަތެއްގެ އޮޕަރޭޝަން ހިމެނޭ 380 ވަރަކަށް މުވައްޒަފުން ހިމެނޭ އިރު އަދިވެސް މުވައްޒަފުންގެ ދަތިކަން ފުދޭވަރަކަށް ބޮޑަށް އޮޕަރޭޝަން ޑިޕާޓްމަންޓުގެ އެބަ ހުރި. ދެން އެހެން ވިޔަސް މިހާރުގެ މެނޭޖްމަންޓުން ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން، މަދުވެފައިވާ މަގާމުތަކަށް މުވައްޒަފުން ހޯދުމުގެ މަސައްކަތް ކުރިއަށް ދާކަމީ ވަރަށް ހިތްހަމަޖެހޭ ކަމެއް. މީގަ ވަރަށް ބޮޑަށް ހަމަ އެ މަސައްކަތަށް އަހުލުވެރި މީހުން އެބަ ބޭނުންވޭ ކަންނޭނގެ. އެކަހަލަ ދާއިރާތައް މީގަ އެބަ އުޅޭ. މިސާލަކަށް މަސް ފިނިކޮށްފަ ބެހެއްޓުމާ، ބޭރަށް ފޮނުވާ ކޮލިޓީގެ މަސް ބަހައްޓުމާ، މިކަންކަމަކީ ހަމަ އިންސާނީ ވަސީލަތް އޭގަ ބޭނުންވާ ކަންކަން. ކިހިނެއްތޯ މީހުން، ތަމްރީނު މީހުން ހޯދުމަށް ކަންތައްތައް ކިހާވަރެއް؟ މިހާރު މިކޮޅުގަ މި ފިނިކުރުމުގެ ނިޒާމުގެ ކަންތައްތަކާ، ދެން މި ބޭނުންކުރަނީ ވެހިކަލްތަކާ، މި ހުރިހާ މި ވަސީލަތްތައް މެނޭޖް މި ކުރަނީ މިކޮޅުގެ އިންޖިނިއަރިން ޑިޕާޓްމަންޓު. އިންޖިނިއަރިން ޑިޕާޓްމަންޓާ މި އޮޕަރޭޝަން ޑިޕާޓްމަންޓާ ގުޅިގެން އެ ހުރިހާ މަސައްކަތެއް މި ހައްލު ކުރަމުން ދަނީ. ދެން އެހެން ވިޔަސް ދިގު މުއްދަތަކަށް ބަލާއިރު މިކޮޅުގަ މިހާރު ތިބި ޓެކްނިކަލް މުވައްޒަފުން މަދުކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން ޓެކްނިކަލް މުވައްޒަފުން ބިނާ ކުރުމަކީ މީގެ ކުރިން މިފްކޯއިން ކޮށްފަ ހުރި ކަމެއް. މިހާރު މެނޭޖްމަންޓުން ވެސް އެ މަސައްކަތް ކުރިއަށް ގެންދަން ފައްޓައިގެން ކުރިއަށް ގެންދާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން އިންނާނީ މިކޮޅުގަ މި އެންމެ އުނދަގޫ ކަމަކަށް އިންނާނީ ކޮލިޓީ މެއިންޓެއިން ކުރުން. މި އެމްއެފްޑީއޭ ހުއްދަ ލިބިގެން، އެމްއެފްޑީއޭގެ މި އެޕްރޫވަލްއާ އެކު މިކޮޅުގެ ފެކްޓްރީ މި ދެންނެވި އޮޕަރޭޝަންގެ މި ފިނިކުރުމުގެ ނިޒާމާ، ދެން މަސްތައް ސްޓޯ ކުރުމާ، މިކަންކަން މި ބެލެހެއްޓިގެން ދަނީ އެމްއެފްޑީއޭ އޮޑިޓް ކޮށްގެން، އެޕްރޫވަލް ލިބިގެން. ދެން އެކަންކަން މޮނިޓާ ކުރަމުން ގެންދާނެ މިކޮޅުގެ ކިއުއޭ ޑިޕާޓްމަންޓުން އަބަދުވެސް ވަރަށް ރަނގަޅަށް އެކަން ބަލަހައްޓާކަން އަޅުގަނޑަށް ފާހަގަވޭ. މި ދެން ހަމަ މިކޮޅު މަސްވެރިންނަށް ފޯރު ކޮށްދޭ ހިދުމަތްތައް ކިހިނެއްތޯ؟ މިކޮޅުން މި މަސްވެރިންނަށް ފޯރުކޮށްދެނީ އާއްމުކޮށް މި އައިސް، މަސްވެރިން އަނެއް މަސް ތާޒާކަންމަތީގެ މިކޮޅަށް ގެނައުމަށްޓަކާ ބޭނުންކުރާ އައިސް މަސްވެރިންނަށް ފޯރުކޮށްދިނުން. ދެން ދޯނިފަހަރު މަހަށް ނިކުތުމަށްޓަކާ ބޭނުންކުރާ ޑީސަލް މަސްވެރިންނަށް ފޯރުކޮށްދިނުން. ދެން އޭގެ އިތުރަށް މަސްވެރި ދޯނިފަހަރުގަ ދިމާވާ ޓެކްނިކަލް ކުދިކުދި މައްސަލަތަކަށް މިކޮޅު އިންޖިނިއަރިން ޓީމުން އަބަދުވެސް އެހީތެރިކަން ފޯރުކޮށްދޭނެ. ދެން އޭގެވެސް އިތުރަށް މި މަސްވެރިންނަށް ބޭނުންވާ ބޯފެނާ އެކަހަލަ ކުދިކުދި އެހީތެރިކަން އަޅުގަނޑުމެން ފޯރުކޮށްދޭނެ. ދެން އިރާދަ ކުރެއްވިޔާ މަސްވެރިންނަށް ދަންނަވާލަން އޮތީ ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑުމެން ކެޕޭސިޓީ ބޮޑުވެގެން ދިޔުމުން މަސްވެރިންނަށް މި މަސް ނުކިރިގެން މި އުނދަގޫވާ އުނދަގޫވުން އެއްކޮށްހެން މި ފިލައިގެން ދާނެ. ދެން މިހާރުގެ މެނޭޖްމަންޓުން މި ތަން ކުރިއެރުވުމަށްޓަކާ، ތަން ބިނާކުރުމަށްޓަކާ، މުވައްޒަފުން ބިނާކުރުމަށްޓަކާ، މި މަދުވާ މުވައްޒަފުން ހޯދާ ދިނުމަށްޓަކާ، އަދި އޭގެ އިތުރުން ކެޕޭސިޓީ ބިލްޑް ކުރުމަށްޓަކާ މި ކޮށްދެއްވާ މަސައްކަތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. Hassan Marine presents މަސްވަރު. އަހަރެން ބޭނުމޭ ހިނގާށޭ. ގޮނޑުދޮށުގަ އޮށޯވެ އޮންނާށޭ. މަށާ އެކީ ނަށާ. އަޅުމެން މިހާރު މިތިބީ އަދި މަސް ބޯޓަށް ލޯޑުކުރާ ބަނދަރުގަ. ދެން މި ބޯޓު ބަނދަރުގަ މިހާރު އެންނަމެސް މަސް ބަރުކޮށްގެން ދެން ދާނީ ރާއްޖޭން ބޭރަށް. އެހެންވީމަ ވަރަށް ގިނަ އަދަދެއްގެ މަސް ބޯޓަށް މިހާރު ބަރުކުރަމުން އެދަނީ. ގާތްގަނޑަކަށް އާއްމު ގޮތެއްގަ މުއްދަތަކީ 20އަކަށް ދުވަސް. އެހެންނަމަވެސް އެއަށްވުރެން ކުރިން މި ބޭފުޅުން މިކަން ކުރައްވާ. އަޅުގަނޑު މިހާރު މިހުރީ ނާފިޒް މުހައްމަދުއާ އެކީގަ. މި ނާފިޒަކީ ޑެޕިއުޓީ މެނޭޖަރ. މިހާރު މިކަން ކުރިއަށްދާ ގޮތް ސުޕަވައިޒް ކުރައްވާ ބޭފުޅެއް ނާފިޒަކީ. ނާފިޒް، މި ކިހިނެއްތޯ މިކަން ކުރިއަށް މިދަނީ؟ ދެން އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަ ކުރެވޭ މަސްވެސް މި ހުންނަނީ ވަކި ގޮތަކަށް، ވަކި ޓެމްޕަރޭޗަރެއްގަ. ލޯޑް ކުރާއިރުގަ ބޯޓުވެސް މި ހުންނަން ޖެހެނީ ވަކި ޓެމްޕަރޭޗަރެއްގަ. ދެން އަނެއްކާ ތިބޭފުޅުންގެ އިންތިޒާމްތައް ވެސް މި ހުންނަނީ ވަކި ގޮތަކަށް. އެހެން ކިހިނެއް؟ އާދެ، މި އެންމެ ފުރަތަމަ އަޅުގަނޑު ފައްޓާނީ އަނެއް ބޯޓު މި ހިސާބަށް ބަނދަރުވުމަށްފަހުގަ އަޅުގަނޑުމެން ބަލާނެ ލޯޑު ކުރުމުގެ ކުރިން ބޯޓުގެ ކޮން ފަލުކާތަކެއްތޯ އަސްލު ރަނގަޅު ކަންޑިޝަނުގަ ހުރީ، ލޯޑު ކުރެވެން ހުރީ. އެގޮތަށް ވަކި ޓެމްޕަރޭޗާއެއް އަނެއް ހުރެގެން ދެން މިކޮޅު ކިއުއޭއަށް އިންފޯމް އަޅުގަނޑުމެން ކުރާނެ، އަޅުގަނޑުމެން ލޯޑު ކުރަން ބޭނުން އެބަވޭ މިވެނި ގަޑިއެއްގަ. ދެން އެ ގަޑިއަށް ސީދާ އެމީހުން އައިސް ޓެމްޕަރޭޗާ ޗެކްކޮށްލާނެ، ޗެކްކޮށްލާފަ އަޅުގަނޑުމެންނަށް އަންގާނެ ލޯޑު ކުރެވޭނެ މިހާރު މި ފަލިކާޔަށް. އެއީ ދެން ހަމަ -15 ނެތިއްޔަކާ ލޯޑެއް ނުކުރާނެ އަޅުގަނޑުމެންނެއް. ދެން ހަމަ އެގޮތަށް އެ ޕްރޮސެސް ދާނެ އަޅުގަނޑުމެން ފެއްޓުމުގެ ކުރިން ހަމަ އަޅުގަނޑުމެންގެ ކޯލްޑް ސްޓޯރޭޖް ސައިޑަށް ވެސް. އޭތި ހަމަ އެމީހުންނަށް ވެސް އިންފޯމް ކޮށްލައިގެން ގަޑީގަ ހަމަ ފައްޓަން އިންނަ ގަޑިއަށް އެކޮޅުން ހަމަ ކިއުއޭއިން ބޭފުޅަކު ދުރުވެ ހަމަ ޓެމްޕަރޭޗާ ޗެކް ކޮށްލާފަ -15 ހުރީމަ ދެން އަޅުގަނޑުމެން މިކޮޅުން ފަލިކާ ކުދިންނާ އެއްކޮށް ފަލިކާ ހުޅުވުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދާނެ. ބޯޓަށް އިންފޯމް ކޮށްގެން ދެން. ދެން އެގޮތަށް ހަމަ ލޯޑު ކުރާއިރު ހަމަ ވަރަށް ފިނިކޮށް ފަލިކާ އިންނާނީ. ދެން އަޅުގަނޑުމެންގެ ތެރެއިން އަންނަ ކުދިން ހަމަ ފިނީގަ ގެންގުޅޭ ހެދުންތަކާ އެއްޗެހި ލައްވާފަ އަޅުގަނޑުމެން ބާލަނީ ވެސް. ދެން ހަމަ އޭތި ހަމަ ފިނިވީމަ އެކުދިން ހަމަ އަނެއްކާ މާބޮޑަށް ފިނިވެއްޖެ އެކުދިން މައްޗަށް އަރުވާފަ ހަމަ ކުޑަކޮށް ފިނި ކެޑުނީމަ ހަމަ އަނެއްކާ ބާލާނީ ހަމަ މަސްއުކަން. މި ހުރިހާ މަސްތަކެއް ވެސް މި ހަމަ އަތުން ޓްރިމް ކުރުން އޮންނަނީ ހަމަ. ދެން ހަމަ އެގޮތަށް ގޮސް ހަމަ ދީފަ އިންނަ ޑޭޓު ކުރިން އަޅުގަނޑުމެން އަބަދުވެސް މަސައްކަތް ކުރަން ނިންމާ ލެވޭތޯ. އެވްރެޖްކޮށް މި ބޯޓެއް ލޯޑް ކުރަން ކިހާ މުއްދަތެއް ނަގާނެތޯ؟ ބައެއް ފަހަރަށް އެއީ ހަމަ އަންނަ މަހުގެ ގޮތުންނާ ކުދި މަސް ވެއްޖެއްޔާ ތަންކޮޅެއް ލަސްވާނެ އަޅުގަނޑުމެންނަށް ސްޕީޑު ގެންދެވޭލެއް. ދެން އެހެން ނޫނީ ހަމަ ޓެކްނިކަލެއް ދިމާ ނުވަންޏާ ހަމަ ވަރަށް ސްޕީޑުގަ މިހާރު މި ފަހަކަށް އައިސް ހަމަ އަޅުގަނޑުމެންނަށް މި ވެހިކަލްތައް ހަމަ ރަނގަޅަށް ހުރެއްޖެ އަޅުގަނޑުމެންނަށް ހަމަ 300 އެބޯ ކޮށްލެވޭ ކޮންމެ ރެޔަކުވެސް. ރެޔަކުވެސް އަޅުގަނޑުމެން 300އަށް ވުރެ ހެޔޮކޮށް އިންނާނެ ހަމަ ލޯޑު ކޮށްލާފަ. އެހެން އާއްމު ގޮތެއްގަ އެވަރަށް ބޯޓަށް ލޯޑު ކުރެވޭ ކަމަންޏާ އޭގެ މާނަޔަކީ ގާތްގަނޑަކަށް 12 ވަރަކަށް ދުވަހުން ދުވަސް ތެރޭގަ. 10 ދުވަހުން ވެސް އެބަހުރި ހަމަ ނިންމާފަ. ބޯޓެއް ނިމޭނެ. ބޯޓެއް ނިންމާފަ. އެހެންވީމަ ވަރަށް ބުރަ މަސައްކަތް އެހެންދޯ. އާދެ، އާދެ. މިހެން ކިޔާދޭއްކަމަކު ވަރަށް ބުރަ މަސައްކަތް. ދެންމެ ތި ފާހަގަކުރެއްވި ގޮތަށް -15ގަ އެ ބުނީމަ ކޮންމެސް ވަރަކަށް ތަސައްވަރު ކޮށްލަން ނޭނގިދާނެ ގަނޑު އެހެންދޯ. ވަރަށް ހަމަ އާދެ، އާދެ. އެންމެ ގަނޑުވެގެން ގޮސް މި ވަރަށް އުނދަގޫވާނެތާ އެހެންނޫންތޯ؟ ކިހިނެއްތޯ ދެން އެ ޓެމްޕަރޭޗަރ މިހާރު ފަލުކާތައް ހުޅުވާފަ އޮންނައިރުގަ ކިހިނެއްތޯ އެ ބަލަމުން ދާނެތޯ؟ ފަލުކާތައް ހުޅުވާފަ އޮންނައިރު ބަލާނީ ހަމަ މަހުގަ އިންނަ ފިޝް ބޮޑީ ޓެމްޕަރޭޗާ. ދެން އޭގެ އިތުރަށް ހަމަ ކިއުސީން އައިސް ޗެކް ކޮށްލާފަ ބަލާނެ ބޯޓުގެ އަނެއް ފަލުކާގެ އިންނާނެ ގޭޖުތައް އަޅުވާފަ. ހަމަ ކޮންމެ ބޯޓެއްގަ ވެސް އިންނާނެ އެކަ ފްރީޒަން ސިސްޓަމް ފަލުކާގެ ހޯލްޑުގެ ޓެމްޕަރޭޗާ އިންނަ މިންގަނޑު ދެނެގަތުމަށް ހަރުކޮށްފަ އިންނަ ޑިވައިސް. ދެން އޭގެން ބަލާލާނެ. ބަލާލާފަ އޭތި ހަމަ އަނެއް މާބޮޑަށް މައްޗަށް ދަންޏާ މިބުނީ ޕްލަސް ވަމުން ދަންޏާ ދެން އެކަލަ އެމީހުން ކަނޑައަޅާފަ އިންނަ މިންގަނޑެއް އިންނާނެ ހަމަ. ދެން އެމީހުން އިންފޯމް ކުރާނެ މިހާރަކު ނެތޭ މި ފަލުކާޔަކަށް ލޯޑު ކުރެވޭކަށް. ދެން އެހާ ހިސާބުން އަޅުގަނޑުމެން ހޯލްޑް ވެސް ޗޭންޖް ކޮށްލާނެ އެހެން ހޯލްޑަކަށް. ރަނގަޅު ޓެމްޕަރޭޗާ ހުރި ހޯލްޑަކަށް. އެއީ ވެސް ހަމަ އަސްލު އަޅުގަނޑުމެން މި ތަނުން އެކްސްޕޯޓް ކުރާ މަހުގެ ކޮލިޓީ ހިފެހެއްޓުމަށްޓަކާ މި ޕްރޮސެސް ފޮލޯ ކުރުން އިންނަނީ. މި ނާފިޒް ފާހަގަކޮށްފި މި މަހުގެ ކޮލިޓީ ހިފެހެއްޓުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ އެހެންނޫންތޯ؟ ލޯޑު ކުރާއިރުގަ ވެސް އެބަ ބައެއް ކަންތައްތަކަށް ހަމަ ތިބޭފުޅުން ބަލަމުންދޭ. މަސް ގެންނައިރު ވެސް އެބަ ބަލާ އެހެންނޫންތޯ؟ އަދި ހަމަ އެއާއެކީގަ މިތަނުގަ ގުދަން ކުރާއިރު ވެސް އެބަ ބަލާ އެހެންނޫންތޯ؟ ކިހިނެއްތޯ އެކަންކަން ހިނގަމުން ދަނީ؟ އެންމެ ފުރަތަމަ މަސްވެރި މީހާގެ އަތުން މަސް ގަންނަން ފަށާ ހިސާބުން ފެށިގެން ހަމަ އޭތި ބެލެމުން ދާނެ، މޮނިޓަ ކުރަމުން ދާނެ. ދެން އަނެއް ކަލެކްޓާ ބޯޓު ފަހަރުތަކަށް ނަގާ މަސް ވެސް އަދި މަސްދޯންޏަކުން މިކޮޅަށް މަސް ގެނަޔަސް ވެސް ހަމަ އޭގެ ހިސްޓަމިން ޗެކް ކުރާނެ ކިއުއޭއިން. ޗެކްކޮށްފަ އޭތި ހުރީ އަނެއް ހިސްޓަމިން ކިހާ ވަރެއްގަތޯ ބަލާފަ އެމީހުން ކަނޑައަޅާފަ އިންނަ ވަކި މިންގަނޑަކަށް ފެތެންޏާ އޭތި ނަގާނީ. އެހެންނޫނީ އެއަށްވުރެ ހައިވެއްޖިއްޔާ މިހާރު ބޯޓަކުން ގެންނަ މަސް ވެސް ހެންޑަލް ކުރުމުގަ ވެސް ހުންނަ ގޮތަކުން ވެސް މިހާރު ހިސްޓަމިން ހައިވެފަ ހުރެދާނެ. އެހެން ވެއްޖެ އެމީހުން ހޯލްޑް ކުރާނެ އެ މަސްތައް. އެ މަސްތައް އަނެއް އެކްސްޕޯޓެއް ނުކުރާނެ. އޭތި ހަމަ އަނެއްކާ ރީޗެކަޕް، ރީޗެކަޕް އެގޮތަށް ހަދާފަ ރަނގަޅިއްޔާ ދެން އެކްސްޕޯޓް ކުރާނެ. ނާފިޒް، މި ވަރަށް ތަފްސީލްކޮށް ތި ފާހަގަކުރެއްވި ބޯޓަކަށް މަސް ބަރުކުރާ އިރުގަ ދެން ތިބޭފުޅުން އަމަލު ކުރައްވާ ގޮތް، ހަމައެއާއެކީގަ އެކަން ހިނގާ ގޮތް. އެމަ އަޅުމެންނަށް ބެލުންތެރިންނަށް ޔަގީންކަން ދެވޭނެ ތިބޭފުޅުން ހަމަ ވަރަށް ރަނގަޅަށް ޓެމްޕަރޭޗަރެއްގަ ބެލިގެން ވަރަށް ރަނގަޅަށް މިކަން ހަމަ ކުރާކަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތަ؟ މަހުގެ ސައިޒްތައް ވަކިކުރަން މިދަނީ މިހާރު ވަރަށް ގިނަ ސައިޒްތަކެއް މިތާ ވަކިކުރަމުން ދާނެ. މަހުގެ ދާނެ ހަތަރު ބާވަތެއް، ހަތަރު ސައިޒެއް. ކަންނެލީގެ ދާނެ 12 ސައިޒެއް ވަކިކުރަމުން. އެ މަހުގެ ސައިޒްތަކަކީ މިހާރު 3.4 އޯވަ، 1.8 އޯވަ، އެ 3.4އާ 1.8އާ ދޭތެރެ ވަކި. އަނެއްކާ 1.4އާ 1.8އާ ވަކި. ދޭތެރެ ވަކި. ދެން އަނެއްކާ 1.4 އަންޑަ ވަކި. މަހުގެ ސައިޒް ވޭ. ދެން ކަންނެލީގެ ސައިޒް ދާނެ 30 ކިލޯއިން މަތި ވަކި. ދެން 12އާ 20އާ ދޭތެރެ ވަކި. ދެން އަނެއްކާ ދާނެ 9.1އާ 12އާ ދޭތެރޭގަ ވަކި. މި އެއްޗިތަ މި ކޮންމެ ކޮންޓޭނަރަކީ ހަމަ މަސް އަޅާ އެއްޗިތަ؟ ދޯ، މި މަސް ވަކި ކުރުމަށްފަހު ދެން މި ހިނގަނީ ކޮން ކަމެއް؟ ދެން މިހާރު ވަސް ވުމަށްފަހު މި ދާނެ އެކޮޅަށް. ގޮސް ކައްޓާއިން ކިރާއިރު އެ ސައިޒްތައް ކޮންމެ ކޮންޓޭނަރ ސިނާ ޓެގެއް އަޅުވާފަ. އެ ޓެގު އެ ސައިޒާ ބަރުދަނާ މިހާރު މިއަދު މި ބޯޓުގެ މި ކޮންމެ އެއްޗަކަށް ލޮޓެއް ދީފަ. މި ޖެޓީގެ ވެއްޖެ ޖެޓީގެ ލޮޓާ ޖަހާފަ ދެން އެތެރަށް ވައްދާނެ ޕޯޓްސް. ޕޯޓްސް ވެސް ދާނެ ވަކި. ހުރިހާ ސައިޒެއް ވަކި. ކަންނެލީގެ ހުރިހާ ސައިޒެއް ވަކި. މިދެން ހުންނާނެ ހަމަ އަޅުގަނޑުމެން އެއްކަލަ އެކްސްޕޯޓް ކުރާއިރު ވެސް ހަމަ އެ ބުނާ ސައިޒެއް ހަމަ ބުނާ ބޯޓަކަށް ބުނާ ފަލްކާކަށް ނެރޭ. އަދި މިހާރު މިއޮތީ މަސްވާރު ޕްރޮގްރާމް ނިންމާލާ ވަގުތު އައިސް ޖެހިފަ. މި ހަފްތާގެ ޕްރޮގްރާމް އަޅުމެން މި ހާއްސަކޮށްލީ ކޫއްޑޫއަށް. ކޫއްޑޫއަކީ ދިވެހި ރައްޔިތުން އަތުން އަދި މަސް ގަނެ، މަސްވެރިން އަތުން މަސް ގަނެ، އަދި ހަމަ އެއާ އެކީގަ އެ މަސް ބޭރުކޮށް، މަސްވެރިކަމުގެ ތަފާތު އެކި އުފެއްދުންތައް އުފެއްދުމަށް ސަރުކާރުން އުފައްދާފައިވާ ކުންފުންޏެއް. މިފްކޯގެ ދަށުން ހިނގާ މި ކުންފުންޏަކީ ސަރުކާރުން ވަރަށް ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެއްވާ ކުންފުންޏެއް. މި ކުންފުނީގެ މުސްތަޤްބަލާ، މި ކުންފުންޏާ މެދު ކުންފުނީގެ މުވައްޒަފުން ކުރާ އުންމީދުތައް ވަރަށް ރަނގަޅަށް އަޅުމެން މި ޕްރޮގްރާމް މެދުވެރިކޮށް ގެނެސްދެވިއްޖެ ކަމަށް އުންމީދު ކުރަން. އާދެ، މަސްވެރި ސިނާއަތުގަ މި ކުންފުނީގެ ދައުރު އަޅުމެންނަށް ވަރަށް ރަނގަޅަށް ބެލުންތެރިންނަށް ހިއްސާ ކޮށްލެވިއްޖެ ކަމަށް އުންމީދު ކުރަން. އަޅުމެން އެދެނީ މިފްކޯގެ އަދި ކޫއްޑޫ މި ކުންފުންޏަށް ކުރިއެރުމާ ފާގަތިކަން. އަދި އަޅުމެންގެ މި ޕްރޮގްރާމް ބެއްލެވޭތީ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ޝުކުރު އަދާކުރަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި އުފާވެރި ވަގުތުކޮޅެއް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.